이 다기능 소형 자동 연마 폴리싱 CNC 머신은 정밀 가공이 필요한 다양한 작업에 최적화된 설비로 밀링, 연마, 조각 기능을 한 대에 집약한 고효율 장비입니다. 자동화 시스템이 적용되어 가공 속도를 높이고 고정밀 가이드 레일과 강력한 스핀들을 통해 균일한 품질을 유지할 수 있습니다. 컴팩트한 디자인으로 공간 활용도가 높으며 다양한 재료에 적용할 수 있어 목공, 금속 가공, 플라스틱 가공 등 폭넓은 산업에서 사용 가능합니다. 사용자 친화적인 인터페이스와 안정적인 성능으로 생산성을 극대화하며 정밀 가공이 요구되는 분야에서 이상적인 솔루션을 제공합니다. 이 설비로 생산성과 효율을 높이고 싶으신가요? 각종 주문형 부품과 원부자재 공급이 가능하며 빠른 납기와 안정적인 품질로 여러분의 경쟁력을 높여드립니다. 지금 바로 노아의 방주 카카오톡 채널을 추가하시고 문의해보세요. 함께 성공을 만들어갑니다.